签账12000，够换机票去台湾。暑假呢个旅游旺季，买机票都比较贵。如果有张主攻旅游消费嘅信用卡，用签账取落嘅积分换机票，就可以悭翻一笔啦。未有，又或者而家未储够分，唔紧要，睇埋我哋嘅报道，知道而家边张卡最熟，为下年旅游部署都好啊。好似富邦白金卡或者 Titanium 卡，你去一次台湾添够5000蚊港纸，又去一次日本或者韩国签大概7000蚊，加上每次签账够600蚊就可以抽奖，次次都换到保证里数，夹夹埋埋12000蚊左右就储到15000里数，又换来回台湾嘅机票。不过呢啲可换里数签账额有上限嘅，又要喺指定嘅时间为签账登记，真系少啲耐性同记性都唔得噶。自问冇咁好耐性嘅话，星展银行嘅黑卡都唔错嘅，签6蚊就换到1里，签9万就可以换到来回台湾嘅机票，兑换里数唔收手续费，积分永久生效。签账唔多嘅朋友可以慢慢储分，唔惊过期。其实市面上旅游信用卡优惠五花八门，好似有啲可以预支飞行里数，有啲可以喺香港国际机场还亚贵宾室做 massage 咁。不过以上提过嘅优惠同信用卡条款随时都会变动，申请前要问清楚，费事申请完，连自地优惠冇咗啦。